이 새로운 달에 또 어떤 섹터나 어떤 종목으로 승부 걸지에 대한 컨셉을 잡는 날이다. 이렇게 여러분 생각하시면 되고요. 오늘 사실은 그 장의 움직임을 보면 지수가 지난주까지 한 거의 2주 가까이를 박스권에 눌려가지고 못 가고 있다가 지금 상단 돌파 시도를 하고 있는 그런 상태예요. 그래서 미국 증시가 계속 연이어 신고가를 이어가고 있는 그런 상황 속에서 특히 미국의 10년물 국채가 일단 오른쪽 어깨에 고점을 치고 어제 큰